ސައިކަލް އިނޭ ކިޔާފަ ގެނެއްސަ މިހިރީ. ކީއްތަވީ؟ ކިހިނެއް ހެއްޔޯ ވީ؟ ރޭ ހަތަރު ދަން ފާހަނަ އަޅާ ބޭއްޓީ. ވީ ކަމެއް ހަރާން. އެހެންނާ މީ 10 މިނެޓުން ސާފުކޮށްލާ އެއްޗެކޭ. އަނެއްކާ ކްލީން ކްލީން އޮރިޖިނަލްގަ ހުންނާނެ 1000 އެމްއެލް. ތީގަ ތިހިރީ 800 އެމްއެލް. 200 އެމްއެލް މަދު. ކޮންމެ ފަސް ފުޅިއަކުން އެއް ފުޅި ގެއްލުނީ. ތެދެއް، އެންމެ ފުޅިއެއްވެސް މަދުވެގެން ނުވާނެ. އެހެންވެ، މިހާރު ކްލީން ކްލީންގެ އޮރިޖިނަލް ހޯދަން ވަރަށް ފަސޭހަވާނެ. އާ ލޭބަލްގަ ކޭޑީއެމްގެ ނަން އަދި ފޯން ނަންބަރު ދިވެހި ބަހުންނާ އިނގިރޭސި ބަހުން ލިޔެފަ ހުންނާނެ. ކްލީން ކްލީން އޮރިޖިނަލް. އިންވެސްޓަރުންގެ ޝައުގުވެރިކަން ހޯދުމަށް ކުންފުނިތަކުގެ އޮނިގަނޑު ކޯޕަރޭޓް ގަވަނަންސް އުސޫލުތަކާ އެއްގޮތަށް ބައްޓަން ކުރައްވާ. ކުންފުނިތައް ހިންގާ ފަރާތްތައް ޒިންމާދާރު ކުރުވާ، ކޮރަޕްޝަން ނައްތާލުމަށް މަގުފަހި ކުރުމަށްޓަކާ ކޯޕަރޭޓް ގަވަނަންސްގެ އުސޫލުތައް ޚިޔާރު ކުރައްވާ. ސީއެމްޑީއޭ ކޯޕަރޭޓް ގަވަނަންސް ކޯޑަށް އަމަލުކުރާ ކުންފުންޏެއް ގޮތުގަ ރަޖިސްޓްރީ ކުރައްވާ. މިއަދުގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، އަމީނިއްޔާ ސްކޫލަށް ދިގު މުއްދަތެއްގަ އިޚްލާޞްތެރި ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ބޭފުޅެއްކަމުގައިވާ ޒަރީން އަބްދުﷲ ދީދީ ނިޔާވެއްޖެ. ކާފަތޮޅު އެރިޔަދޫ ރިސޯޓުގަ ރޭ ހިނގި އަލިފާނުގެ ހާދިސާއެއްގަ އެ ރިސޯޓަށް 5 މިލިއަން ރުފިޔާއަށްވުރެ ގިނަ ގެއްލުން ވެފައިވާކަމަށް އަރިޔަދޫ ރިސޯޓުގެ މެނޭޖްމަންޓުން ބުނެފި. ޗައިނާގެ ސިޗުއަންގަ ބޭއްވި ދަ ސެކަންޑް ސައުތު އޭޝިއާ ސިޗުއަން ބިޒްނަސް ޕްރޮމޯޝަން ސެމިނާއަކީ ރާއްޖެއަށް ފައިދާކުރާނެ ގިނަ ދޮރުތަކެއް ހުޅުވިގެންދިޔަ ސެމިނާއެއްކަމަށް ރާއްޖޭން ޗައިނާއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ވިދާޅުވެއްޖެ. މީގެ އިތުރުން ނޭޕާލްގެ ކުރީގެ ބޮޑުވަޒީރު ކްރިޝްނަ ޕްރަސާދް އަވަހާރަވި ހަބަރުގެ ތަފްސީލެއް ވެސް ބަލާލާނަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެމްއެމްބީސީ ވަން މެންދުރުފަހު ދޭ ޚަބަރު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ޚަބަރާއެކު ވެސް ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ޒިހުނަތު ޙަސަން. އަމީނިއްޔާ ސްކޫލަށް ދިގު މުއްދަތެއްގަ އިޚްލާޞްތެރި ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ބޭފުޅެއް ކަމުގަވާ ޒަރީނާ އަބްދުﷲ ދީދީ ނިޔާވެއްޖެ. ނިޔާވީ ގިނަ ދުވަސްތަކެއް ވަންދެން އާލާސްކަންފުޅާ އުޅުއްވުމަށްފަހު މިއަދު ހެނދުނު އައިޖީއެމް ހޮސްޕިޓަލްގަ. ނިޔާވިއިރު އުމުރަކީ 68 އަހަރު. ޒަރީނާ ނިޔާވިއިރު ފިރިހެން ބޭފުޅަކާ އަންހެން ތިން ބޭފުޅުން ދުނިޔޭގަ އެބަ ތިއްބެވި. އަމީނިއްޔާ ސްކޫލްގަ ގިނަ ދުވަސްތަކެއް ވަންދެން ދިވެހި މުދައްރިސެއްގެ ވަޒީފާ އަދާކުރައްވާފައިވާ ޒަރީނާއަކީ ޅެންވެރިކަމުގެ ދާއިރާއިން 1999 ވަނަ އަހަރު އާއްމު ޚިދުމަތުގެ ހިތްވަރު ދިނުމުގެ އިނާމު ލިބިވަޑައިގެންފައިވާ ބޭފުޅެއް. ޒަރީނާ ވަނީ އަމީނިއްޔާ ސްކޫލްގަ އެކި މުނާސަބަތުތަކަށް ލަވަވެސް ހައްދަވާ ދެއްވާފަ. އަދި ސްކޫލް ކުދިންގެ ލަވަ މުބާރާތްތަކަށް ކުދިން ތައްޔާރުކޮށްދިނުމުގައްޔާ، ސްކޫލްގެ އަދަބީ ޖަމިއްޔާގެ ކަންކަން ހިންގުމުގަވެސް ދިގު މުއްދަތެއްގަ ޒަރީނާ ވަނީ އަމީނިއްޔާ ސްކޫލްގަ ޚިދުމަތްތަކެއް ކުރައްވާފަ. ޒަރީނާ އަބްދުﷲ ދީދީއަކީ ދެވަނަ ޕެންޝަން ލިބިވަޑައިގެންނެވި ފުރަތަމަ އަންހެން ބޭފުޅާ. ޒަރީނާ އަބްދުﷲ ދީދީއަށް ކަށުނަމާދު ކުރުން އޮންނާނީ މިއަދުގެ އަސްރު ނަމާދަށްފަހު މަސްޖިދު ތަޢާވުން އާސަހަރާ މިސްކިތުގަ. ކާފަތޮޅު އެރިޔަދޫ ރިސޯޓްގަ ރޭ ހިނގި އަލިފާނުގެ ހާދިސާގަ އެ ރިސޯޓަށް 5 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ގެއްލުން ވެފައިވާކަމަށް އެރިޔަދޫ ރިސޯޓްގެ މެނޭޖްމަންޓުން ބުނެފި. އެމްއެންބީސީ ވަންއަށް މައުލޫމާތު ދެއްވަމުން އެރިޔަދޫ ރިސޯޓްގެ ފްރޮންޓް އޮފީސް މެނޭޖަރ އިބްރާހިމް އަޙްމަދު ވިދާޅުވީ، މި ހާދިސާ ހިނގާފައިވަނީ ކޮފީ ޝޮޕާ ބާ ބަންދުކޮށްފަ ހުއްޓާ ކަމަށާ، ހާދިސާ ހިނގި ވަގުތު ރިސޯޓްގެ ހުރިހާ ސްޓާފުން ވެސް ތިބީ ނިދާފަ ކަމަށް. ގާތްގަނޑަކަށް އެއްގަޑި ބައި އެހާކަން ހާއިރު ހިނގި މި ހާދިސާގަ އެ ރިސޯޓްގެ ކޮފީ ޝޮޕާ ބާ އަދި ބިލިއަޑް ކުޅޭ ސަރަހައްދު އެއްކޮށް އަނދާ ބޭނުން ނުކުރެވޭ ވަރަށް ވަނީ ހަލާކުވެފަ. އަލިފާން ރޯވި ކަމުގެ މައުލޫމާތު އެމްއެންޑީއެފަށް ލިބުމާ ގުޅިގެން، ރޭ އެ ރިސޯޓަށް އެމްއެންޑީއެފްގެ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސަސްގެ ޓީމް ދިޔައިރު، ރިސޯޓްގެ ސްޓާފުން މަސައްކަތްކޮށްގެން އަލިފާންގަނޑު ނިއްވާލާފައިވާ ކަމަށް އެމްއެންޑީއެފުން ވަނީ މައުލޫމާތު ދީފަ. މި ހާދިސާ ހިނގަން މެދުވެރިވި ސަބަބު އަދި ނޭނގޭ ކަމަށް ވެސް އެމްއެންޑީއެފުން ބުނޭ. މިކަން އެމްއެންޑީއެފުން މިހާރު އިތުރަށް ބަލަމުންދާ ކަމަށް އެފަރާތުން ހާމަކުރެއްވި. މާރާމާރީއާ ގޭންގް ކުށްތައް ކުރާ ފަރާތްތައް ކަމަށް ޝައްކު ކުރެވޭ ގިނަ އަދަދެއްގެ ބަޔަކު ރޭ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފި. މި މީހުން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފައިވަނީ ފުލުހުން ރޭ މާލޭގަ ހިންގި ޚާއްޞަ އޮޕަރޭޝަނެއްގަ. ކުށްކުރާ ކަމަށް ޝައްކު ކުރެވޭ މީހުން ބަލާ ފާސްކުރުމުގެ އިތުރުން، ޝައްކު ކުރެވޭ ބައެއް ތަންތަން ވެސް ފުލުހުން ވަނީ މި އޮޕަރޭޝަންގެ ތެރޭގަ ފާސްކޮށްފަ. މީގެ ތެރޭގަ ގްރޫޕްތަކުން އާއްމުކޮށް އެއްވެ އުޅޭ ތަންތަން ވެސް ހިމެނޭ. ފުލުހުން ރޭ ޚާއްޞަ އޮޕަރޭޝަނެއް ހިންގާފަ މިވަނީ ކުޑަކުދިންނާ އަންހެނުން ހިމެނޭ ގޮތަށް ގިނަ އަދަދެއްގެ ބައެއްގެ ކުރިމަތީގަ އިއްޔެ ހަވީރު އާޓިފިޝަލް ބީޗް ސަރަހައްދުގަ ފަކީރާޔާ ތޫނު އެއްޗިހި ބޭނުންކޮށްގެން ގްރޫޕަކުން މާރާމާރީ ހިންގާފަ ވަނިކޮށް. މި މާރާމާރީގަ ތިން މީހަކަށް އަނިޔާވެފަވާއިރު، އެތަނުން ދެ މީހަކަށް އަދިވެސް ގެންދަނީ ފަރުވާދެމުން. އެތަނުން އެކެއްގެ ބޮލަށް ބޮޑެތި ޒަޚަމްތައް ލިބިފަވާއިރު، މެޔަށްވެސް ވަނީ ވަޅި ހަރާފަ. އަދި ފަރުވާދެމުން ގެންދާ އަނެއް މީހާގެ ހަށިގަނޑަށްވެސް ވަނީ ވަޅީގެ ހަމަލާތަކެއް ދީފަ. މި މާރާމާރީ ހިނގިކަމަށް ބެލޭ ބައެއް ފަރާތްތައް މިހާރު ވަނީ ހައްޔަރުކޮށްފަ. ރޭ ފުލުހުން ހިންގި ޚާއްޞަ އޮޕަރޭޝަނާ ބެހޭގޮތުން ވާހަކަ ދައްކަވަމުން، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ރިޝްވާން ވިދާޅުވީ، ފުލުހުންގެ މަސައްކަތް އިތުރަށް ފުޅާކޮށްފަ މިވަނީ، އާޓިފިޝަލް ބީޗް ސަރަހައްދުގަ ހިނގާދިޔަ ކަންތައްތަކާ ގުޅިގެން، އާއްމުންގެ ގިނަ ބަޔަކަށް ނަފްސާނީ ގޮތުން ގެއްލުން ލިބުމުގެ ސަބަބުން، މި ނުރައްކާތެރިކަން ކުޑަކުރުމަށް މިހާރަށްވުރެ ބޮޑަށް މަސައްކަތްކުރުމުގެ ބޭނުމުގަ ކަމަށް. އަދި މިކަމުގަ ހުރިހާ ފަރާތްތަކުގެ އެއްބާރުލުން ބޭނުންވާ ކަމަށްވެސް ރިޝްވާން ވިދާޅުވި. ކުރަމުންނޭ މިއަންނަނީ މީހުން ހައްޔަރު ކުރަމުން، ދޫކުރަމުން، ނަގަމުން. އަޅުގަނޑުމެން ރޭގެ މައްޗަށް މި 25، 30 މީހުން ނަގާފަ، އަނެއްކާ 24 ގަޑި ތެރޭގަ މީހުން ތެރެއިން ކޮންމެސް ވަރަކަށް ލުއިތިބި މީހުން ދޫކޮށްލާފަ، އަނެއް މީހުން ހިފަހައްޓަން އެކަހަލަ ގޮތަކަށް މި ގެންދަނީ. އެހެންވީމަ މީގެ، މި ހަމަ ފޫނެތް ފެޔަކަށް ފެން ފުރުން ކަހަލަ ކަމެކޭ އަޅުގަނޑުމެން މިދެންނެވި މި ކުރެވެނީ. އަޅުގަނޑުމެން އެއަށްވުރެން ހަރުދަނާކޮށް މިކަން ކުރަން ވެއްޖެ އަޅުގަނޑު މި ގޮވާލަނީ އެ ވާހަކަ މި ކަމަށް ކޯޓާ ފުލުހުންނާ އަލުން އިށީނދެގެން މިކަން ހައްލު ކޮށްދޭން މަސައްކަތް ކުރަން. ހިއުމަން ރައިޓްސް ވެސް މިކަން މަސައްކަތް އަޅުގަނޑުމެން މިރޭ މި ނަގާ މީހުން އަޅުގަނޑުމެން ދޫނުކޮށް ހިފަހައްޓާ. ފުލުހުން ޚާއްޞަ އޮޕަރޭޝަނެއް ފަށާފަ މިވަނީ ކަތިވަޅި ފަދަ ތަކެތި ބޭނުންކޮށްގެން މީހުންނަށް ހަމަލާދިނުން އިތުރުވެފައިވާ ދުވަސްވަރެއްގަ. ފުލުހުންގެ މީޑިއާ އޮފިޝަލް ވިދާޅުވީ، އޮޕަރޭޝަން އަދި ނުނިމޭ ކަމަށާ އެކަން ކުރިއަށް ގެންދާނެ ކަމަށް. ޗައިނާގެ ސީޗުއާންގަ ބޭއްވި ދަ ސެކަންޑް ސައުތް އޭޝިއާ ސީޗުއާން ބިޒްނަސް ޕްރޮމޯޝަން ސެމިނާއަކީ ރާއްޖެ ފައިދާ ކުރާނެ ގިނަ ދޮރުތަކެއް ހުޅުވިގެން ދިޔަ ސެމިނާރެއް ކަމަށް ރާއްޖޭން ޗައިނާއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު އަޙްމަދު ލަތީފް ވިދާޅުވެއްޖެ. އިތުރު ތަފްސީލް ޗައިނާގެ ސީޗުއާން ޕްރޮވިންސްގެ ޗެންދޫ ނިއުސްކާސްޓަރ މޫސާ ނައުޝާދް. ދެކުނު އޭޝިއާގެ އަށް ގައުމަށް އަމާޒުކޮށްގެން ޗައިނާގެ ސީޗުއާން ޕްރޮވިންސްގެ ޗެންދޫގަ ބޭއްވި ދަ ސެކަންޑް ސައުތު އޭޝިއާ ސިޗުއާން ބިޒްނަސް ޕްރޮމޯޝަން ސެމިނާއަކީ، ދެކުނު އޭޝިއާގެ ގައުމުތަކުގަ ޗައިނާއިން އިންވެސްޓު ކުރެވިދާނެ ދާއިރާތަކާ، އަދި މި ގައުމުތަކުން ޗައިނާގަ އިންވެސްޓު ކުރެވިދާނެ ދާއިރާތަކާ ބެހޭގޮތުން މަޝްވަރާ ކުރުމަށް ބޭއްވި ސެމިނާއެއް. މި ސެމިނާގަ ޗައިނާގަ ހުންނަ ދިވެހިރާއްޖޭގެ އެމްބަސީންނާ ދިވެހި ވިޔަފާރިވެރިންގެ ގައުމީ ޖަމްޢިއްޔާއިން ބައިވެރިވެ، ބޭރުގެ އިންވެސްޓަރުންނަށް ރާއްޖޭގަ ހުރި ފުރުސަތުތަކާ ވިޔަފާރި ކުރިއެރުވިދާނެ ދާއިރާތަކާ ބެހޭގޮތުން މައުލޫމާތު ދީފައިވޭ. އެގޮތުން މި ސެމިނާގަ ވަނީ ރާއްޖޭގަ ހުރި ފުރުސަތުތަކާ ބެހޭގޮތުން ޕްރެޒެންޓޭޝަނެއް ހުށަހަޅާފަ. މި ޕްރެޒެންޓޭޝަން އަމާޒުކޮށްފަ ވަނީ މައިގަނޑު ދެ ދާއިރާޔަކަށް. އެއީ ފަތުރުވެރިކަމާ މަސްވެރިކަމުގެ ދާއިރާގަ ހުރި ފުރުސަތުތަކަށް. މިގޮތުން ޗައިނާގެ އިންވެސްޓަރުންނަށް ރާއްޖޭގެ ފަޅުތަކުގަ މަސް އާލާކޮށް އުފެއްދުމުގެ ފުރުސަތު އޮތްކަން މި ޕްރެޒެންޓޭޝަންގަ ވަނީ ފާހަގަކޮށްފަ. މި ސެމިނާ ބެހޭގޮތުން އެމްއެންބީސީ ވަންއަށް މައުލޫމާތު ދެއްވަމުން ދިވެހިރާއްޖޭން ޗައިނާއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު އަޙްމަދު ލަތީފް ވިދާޅުވީ، މި ސެމިނާގެ ސަބަބުން ދިވެހިރާއްޖެއަށް ފައިދާކުރާނެ އިތުރު ދޮރުތަކެއް ހުޅުވިގެން ހިނގައްޖެ ކަމުގަ. މި ސެމިނާގަ އަޅުގަނޑުމެންނަށް ފުރުސަތު ލިބުނު ރާއްޖޭގަ ހުރި އިންވެސްޓްމަންޓް އޮޕޮޗުނިޓީސްއާ، ވިޔަފާރި ކުރިއެރުމަށް ކުރެވިދާނެ ކަންތައްތަކާ، އަދި އެހެނިހެން ރޮނގު ރޮނގުން ރާއްޖެއާ ޗައިނާއާ ޚާއްޞަކޮށް ސިޗުއާން ޕްރޮވިންސާ ރާއްޖެއާ ދެމެދު މަސައްކަތްތަކެއް ކުރުމަށް މަގުފަހިވެގެން ދާކަހަލަ މަޝްވަރާތަކެއް އަޅުގަނޑަށް މީގަ ކުރެވުނު. ދެން އަޅުގަނޑު މި ސެމިނާގަ ހެދި ޕްރެޒެންޓޭޝަންގަ ވަރަށް ތަފްސީލްކޮށް އެކަހަލަ ފުރުސަތުތަކުގެ މައުލޫމާތު އަޅުގަނޑުމެން ބައިވެރިންނަށް ފޯރުކޮށްދިނީ. މި ސެމިނާގެ އިތުރުން ސީޗުއާން ޕްރޮވިންސްގެ ވެރިންނާ އެ ޕްރޮވިންސްގެ ވިޔަފާރިވެރިންގެ ގައުމީ ޖަމްޢިއްޔާއިން ވަނީ ރާއްޖޭގަ އިންވެސްޓު ކުރެވިދާނެ ދާއިރާތަކާ، ޗައިނާއިން ރާއްޖޭގަ ވިޔަފާރި ކުރެވިދާނެ ދާއިރާތަކާ ބެހޭގޮތުން ދިވެހި އެމްބަސީއާ ދިވެހި ވިޔަފާރިވެރިންގެ ގައުމީ ޖަމްޢިއްޔާ ވަކިވަކިން ބައްދަލުކޮށް މަޝްވަރާ ކުރައްވާފަ. ޗައިނާގެ ޗެންދޫން، މޫސާ ނައުޝާދު، އެމްއެންބީސީ ވަން. މުޖްތަމަޢުގަ ދިމާވާ އެކިއެކި މައްސަލަތަކަށް ހައްލު ހޯދާ، އެފަދަ ކަންކަމާމެދު މަޝްވަރާ ކުރުމަށް ބާރުއެޅުމުގެ ގޮތުން، ޖޭސީއައި މޯލްޑިވްސުން އިންތިޒާމް ކޮށްގެން ބާއްވާ މަސައްކަތު ބައްދަލުވުމެއް ފެށިގެން ކުރިއަށް އެބަދޭ. އޮމޯއިރާ މި ނަމުގަ އިމާދުއްދީން ސްކޫލްގަ ކުރިއަށްދާ މި ބައްދަލުވުމާ ބެހޭގޮތުން މައުލޫމާތު ދެއްވަމުން، ޖޭސީއައި އިންޓަރނޭޝަނަލް މޯލްޑިވްސްގެ ރައީސާ ތާނީ ސައީދު ވިދާޅުވީ، މި ބައްދަލުވުމުގަ މުޖްތަމަޢުގަ އެކަކު އަނެކަކަށް ދިމާވާ މައްސަލަތައް ދެނެގަނެ، މައްސަލަތަކާމެދު މަޝްވަރާކޮށް ހައްލު ހޯދާދިނުމާ ގުޅޭގޮތުން ބައްދަލުވުމުގެ ބައިވެރިންނާ މައުލޫމާތު ހިއްސާ ކުރެވޭނެ ކަމުގަ. މި ބައްދަލުވުމުގަ މާލޭ ސްކޫލްތަކުގެ ޓީޗަރުންނާ ދަރިވަރުންގެ އިތުރުން ބެލެނިވެރިންނާއެކު ޖުމްލަ 28 ފަރާތަކުން ވަނީ ބައިވެރިވެފަ. ޖޭސީއައި މޯލްޑިވްސުން މައުލޫމާތު ދެއްވާ ގޮތުގަ މި ބައްދަލުވުމުގެ އެއްބައި އިއްޔެ ވެސް ވަނީ ކުރިއަށް ގެންގޮސްފަ. އިއްޔެގެ ބައްދަލުވުމުގަ 21 ފަރާތަކުން ބައިވެރިވެފައިވާ ކަމަށްވެސް އެފަރާތުން ވިދާޅުވި. ކުރިއަށްވެސް މުހިއްމު